ในรายการธรรมะกับพระอินทร์ เหมือนเช่นทุกๆ วันอังคาร เฮาจะเจอกั๋นในเวลา 1 ทุ่มถึง 2 ทุ่มนะ 19 นาฬิกาถึง 20 นาฬิกา ทางสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ส่งตรงมาจากตี้ทำก๋านสถานีวัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รายการธรรมะกับพระอินทร์นี้ดำเนินรายการโดยอาตมา พระมหาอินทวงศ์ อิสรภานี เจ้าอาวาสวัดพระธาตุศรีมงคล อำเภอแม่ทะ จังหวัดลำปาง วันนี้ได้มาพบกับท่านผู้ฟังเจ้าป้อนายแม่ เจ้าปี้นายน้อง ตรงกับวันอังคารตี้ 14 เมษายน 2569 พ่องก็บอกว่าเป๋นวันเน่า พ่องก็บอกว่าเป๋นวันจังขาร อาตมาก็ปวดหัวนะ เปิ้นว่าหัวจะปวด ตำฮาเมืองเฮานี่ เปิ้นขดมาเป๋นสังขารล่องวันนี้หมดละนะ แต่ปกติไทยเปิ้นบ่ขดเตื้อ ว่าคนตังหมดตังปวง เปิ้นยังเอาแต่ว่าวันตี้ 13 เป๋นวันสังขารล่องอยู่ ทั้งๆ ตี้ปฏิทิน ก็ปฏิทินเมืองเฮาน่ะ หนังสือปี๋ใหม่เฮา ก๋านคำนวณด้านโหราศาสตร์ ก๋านคำนวณของโหรหลวง เปิ้นก็บอกกั๋นมาได้จะเป๋น 10 กว่าปี๋ละ ว่าสังขารน่ะ มันเลื่อนในวันตี้ 14 วันตี้ 15 เป๋นวันเนา วันตี้ 16 เป๋นวันพญาวัน นี่ แต่ก็บอกจะอี้เหมือนน่ะเนาะ แต่ว่ามันก็ยังบ่มีประกาศขยับอย่างเป๋นทางก๋าน ก็ทำหื้อเกิดก๋านสับสนระเวเฮฮนกั๋น เป๋นฮีตปฏิบัติ เป๋นกองบ่ตัดกั๋นมาอี้เมิน แล้วก็ถกเถียงกั๋นมาเป๋น 10 กว่าปี๋ละ ใก้ปี๋ใหม่นี่บ่กึ๊ดจะดีไซน์ บ่กึ๊ดตัดจ้อตัดตุงหลังละ เดี๋ยวนี้นะ กึ๊ดก็จะมาเถียงกั๋นว่าสูจะพญาวันวันใด อาตมาในฐานะตี้เป๋นอาจ๋ารย์สอนมหาลัยสาขาพระพุทธศาสนา อาตมาก็เจ็บหัวตวย เฮาจะเอาอย่างเปิ้น คืออย่างตี้เปิ้นเขียนมา เปิ้นคำนวณมาว่าพญาวัน 16 นั่นนะ ตรงวันตี้ 16 เจ้าหมู่ก็บ่เอาตวยเฮา ปฏิทินไทยเปิ้นก็บ่ขดตวยเฮาเนี่ย ก็เป๋นอันถกเถียงกั๋นอยู่จังอี้ละ อาตมาก็สอบถามไปหลายตี้ โดยเฉพาะปี๋นี้ อาตมาก็คุยกับเจ้าหมู่เจ้าจุ๋มตังเจียงฮาย เปิ้นขดหลายวัดละ ขดไปพญาวันวันตี้ 16 ปู้นน่ะ เปิ้นสังขารล่อง 14 แต่แม่ทะนี่อาตมายังบ่หันบ่ได้ยินวัดใดเตื้อ ก็ล่อง 13 หมดละนะ แต่มันผิด ถ้าจะหื้อมันถูกมันต้องล่อง 14 แต่ว่าบ้านเมืองอะ เปิ้นปฏิทินไทยเนี่ยเปิ้นแจกกั๋นค่อยบ้านค่อยเมืองน่ะ เปิ้นสงกรานต์วันตี้ 13 อะ มันเป๋นจะอั้นไปหมดแล้วอะ เพราะเปิ้นเล่นน้ำเล่นท่าอะหยังกั๋นโด วันหยุดราชการเนี่ยเปิ้นก็หยุด 13 กั๋นหมด นี่ 13 14 15 ไอ้เนี่ย ถ้าเฮาจะตานขันข้าวพญาวัน 16 ก็จะเหลือใผมาตานขันข้าวเฮานะ ไปวันปากปี๋ 17 ปู้น สะเก๊าดำหัวกั๋นวันตี้ 16 ละเอกละอ่อนเขาปิ๊กปิยะก๋านหมดละ ก็จ๋ำเป๋นขดตวยกั๋นเอาต๋ามปฏิทินไทย ซึ่งมันก็เสียฮีตเสียฮอยกั๋นมาเมินละ ท่านผู้ฟังตังหลาย เรื่องนี้เถียงกั๋นบ่ยุติสักเตื้อ วิธีตี้จะหื้อมันยุติได้ก็คือตางราชก๋านนะ สภาวัฒนธรรมตังหลาย ตี้สามารถไปเปลี่ยนนะ หื้อมันเปลี่ยนทั้งประเทศอะ เอาปะกะตืนล้านนาเฮาก็ได้ เอาไปเปาะกับปะกะตืนโหรหลวงจากสำนักพระราชวังก็ได้ เปิ้นพญาวันวันตี้ 16 หมดละ เอาหื้อรัฐมนตรี เอาหื้อท่านนายกเปิ้นประกาศอย่างเป๋นทางก๋านว่าบัดนี้ ก๋านฤกษ์ก๋านคำนวณปฏิทินมันเคลื่อนมันขยับไปหมดแล้วอี้เนาะ ก็ประเทศไทยเฮา เฮาก็แก้ปฏิทินกั๋นใหม่เน่อ ขยับวันหื้อมันถูกต้องต๋ามจักรราศี หื้อมันถูกต้องต๋ามก๋านโคจรของพระอาทิตย์ มันต้องประกาศมาเป๋นตี้นี่ก่อน มันจะไขว่หน้าไขว่ต๋ากั๋น ใผตึงตะขิดตะขวงใจ๋หยังอะนะ ใผตึงว่าหยัง ถ้าเปิ้นประกาศอี้นะ คณะรัฐมนตรีมีประกาศเลื่อนวันสงกรานต์ให้ถูกต้องเนี่ยนะ ใผจะไปว่าหยังเฮ้อเนาะ แต่นี่มันมีคนเป๋นเจ้าภาพดำเนินก๋านไปเตื้อ ต้องรอก่อน เจ้าป้อเจ้าแม่ตังหลาย เฮาต้องรอส่งกระแส ส่งความเห็นนะ ไปหื้อตางสภาวัฒนธรรม หื้อสภาวัฒนธรรมเปิ้นเสนอไปตี้วัฒนธรรมจังหวัด นี่วัฒนธรรมจังหวัดไปเสนอรัฐมนตรีว่าก๋านกระทรวงวัฒนธรรม เถิงจะสามารถปรับปรุงแก้ไขได้ หื้อมันถูกต้องต๋ามวันตี้แท้จริง แต่สำหรับวัดอาตมา ก็อย่างเปิ้นว่านั้นนะ นะ ล่อง 13 เน่า 14 พญาวัน 15 อันนี้เฮาเอาต๋ามความสะดวกบ่ได้นะ แต่ในใจ๋เฮาฮู้อยู่ว่ามันบ่ถูก แต่ว่าสังคมไทยเป๋นสังคมหน้าหมู่ ก็เอาหมู่เปิ้นว่านะ ถ้ามันขัดกับหมู่แล้วมันจะไปแตกสามัคคีกั๋นนี่ มันบ่ดีสักวันนะ ถ้ามันจะเยียะหื้อแตกสามัคคีกั๋นนี่นะ วันใดก็บ่ดี ดังนั้นเมื่อเจ้าหมู่เจ้าจุม ราษฎรประชาชนเปิ้นฮับทราบโดยทั่วกั๋นไปหื้อหมดแล้วว่าสงกรานต์มันตรงวันนี้ วันตี้ 15 เปิ้นยังบ่ประกาศเปลี่ยนเตื้อ เฮาก็ 15 ตวยเปิ้น นี่ เถิงมันจะขัดกับก๋านคำนวณตี้แท้จริง อันนั้นเฮาก็ไปเปาะไปแม่กั๋นเอาวันอื่นเอา อย่างเจ้นไปจุดเตียนวันตี้ 17 ไปส่งเคราะห์วันตี้ 16 อย่างไปจุดเตียนวันตี้ 16 เปื้อหื้อมันตรงกับวันพญาวัน เอาแต๊ๆ เนี่ยนะ แต่ว่าเฮาถือว่าวันกิ๋นวันตานวันตี้ 15 นั้น กิ๋นตานมันก็ตึงได้บุญเหมือนกั๋น ดังนั้นต้านผู้ฟังตังหลาย ก็แป๋งจิตแป๋งใจ๋หื้อมันสงบเยือกเย็น ม่วนงันสันเล้าในเทศกาลปี๋ใหม่เมืองเอา นะ ตานขันข้าวขันป๋าขนทรายเข้าวัดหื้อมันถูกต้องต๋ามฮีตนิยมตี้เฮาเยียะๆ ต่อๆ กั๋นมา แบบนี้หื้อมันสบายใจ๋เหียก็สบายใจ๋ไปส่วนนึ่ง ส่วนก๋านจะขยับวันเวลานั้นหื้อเป๋นหน้าตี้ของตางผู้หลักผู้ใหญ่ของแผ่นดิน ตี้เปิ้นจะเซาะจะว่ากั๋นนะ ดังนั้นวันนี้ถ้าว่าต๋ามปฏิทินล้านนาเฮาก็คือวันสังขารล่อง ถ้าเอาต๋ามขนบธรรมเนียมตี้ได้ปฏิบัติกั๋นมาเป๋นร้อยปี๋ ต๋ามปฏิทินเก่า ตี้เปิ้นคำนวณมาแล้วเก่าๆ วันนี้ยังเป๋นวันสังขารล่องอยู่ แต่ก็ถือว่าเป๋นเทศกาลสงกรานต์เน่อศรัทธาเน่อ วัดไหนตานขันข้าววันพูก วัดไหนตานขันข้าววันฮือ ก็บ่เป๋นหยัง บ่ต้องไปว่าหื้อกั๋นนะ นะ วัดตี้เปิ้นตานวันพูก พญาวันวันตี้ 15 นั่นก็ถือว่ายังเยียะแบบเก่าอยู่ เอามติเก่าอยู่ ก็บ่เสียหายหยัง เพราะตานขันข้าววันตี้ 15 นั่นก็เยียะมาเจ้นป้อเจ้นแม่ต๋ายไปบ่ฮู้กี่จูบละนะ มันก็ตึงบ่มีขึดบ่มีจ๋าหยัง ก็ตานไป วัดไหนบ้านไหนเปิ้นจะตานวันตี้ 16 เปิ้นจะเอาฮีตใหม่ ก็ถือว่าเป๋นวัดนำร่อง ก็บ่ต้องไปว่าหยังเปิ้น เปิ้นจะลองใจ๊ฮีตใหม่ผ่อ แหมน้อยเฮาอาจจะได้ไปตวยฮีตเปิ้นก็ได้ หื้อเปิ้นนำร่องเยียะกั๋นไปก่อน อี้นะ ก็ถือว่าบ่เป๋นหยัง ดังนั้นปี้น้องศรัทธาเฮาสบายใจ๋วันไหนก็ไปวันนั้นเน่อ จะได้บ่ต้องผิดเถียงกั๋นนะ จะได้บ่ต้องผิดเถียงกั๋น ส่วนอาตมาอู้มานี่ แล้วต้านไปเอาตังใดมาว่ามันสังขารมันล่องวันตี้ 14 โอ้ เปิ้นฮู้กั๋นหมด ในบรรดาวงก๋านพระสงฆ์องค์ข้าเจ้า วงก๋านนักปราชญ์ล้านนา หมู่หมอเมื่อโหรหลวงนี่ เปิ้นฮู้กั๋นหมดละ เพราะเปิ้นคำนวณมาเป๋นปี๋เป๋นปี๋ ต้านผู้ฟัง เปิ้นคำนวณได้แผ่วินาทีปู้น อันนี้บ่เอามาอู้ละ มันยาก แต่เปิ้นคำนวณมาเป๋นนาที เป๋นวินาทีปู้นนะ ว่ามั มันเคลื่อนวันไหน ว่าพระอาทิตย์เนี่ยมันเคลื่อนเดือนราศีมีนไปสู่ราศีเมษเนี่ย วันไหน เวลาใด นาทีใด วินาทีใด คำนวณมาได้หมด เก่งต๋ายคนหมู่เนี่ยนะ คำนวณได้ แต่ว่าหนังสือปี๋ใหม่ หนังสือปี๋ใหม่ตี้เปิ้นประกาศกั๋นบ่าเดี่ยวนี้ อาตมาไปอ่านหนังสือปี๋ใหม่เมืองล้านนาของสำนักส่งเสริมศิลปวัฒนธรรมและล้านนาสร้างสรรค์ ไปอ่านของมหาวิทยาลัยเจียงใหม่ ซึ่งท่านอาจารย์สนั่น ธรรมธิ เปิ้นได้คำนวณไว้ อาจารย์สนั่น ธรรมธิเนี่ยก็เป๋นนักปราชญ์ทางด้านล้านนานะ เก่งนะ ผ่อฤกษ์ผ่อยาม ผ่อเมี้ย ผ่อกำบ่าเก่าบ่าเกือ กี่ค่ำดีเยียะหยัง บ่ดีเยียะหยัง อาจารย์สนั่น ธรรมธินี่ฮู้หมดอะ อาตมาก็ได้ติดต๋ามกับเปิ้นมา สมัยอาตมาไปเฮียนอยู่เจียงใหม่ แล้วก็ได้ฟังเปิ้นบรรยายตวย ได้ไปเสวนา ได้ไปปาฐกถาพร้อมเปิ้นตวยนะ อาจารย์สนั่น ธรรมธินี่นะ เป๋นนักปราชญ์ทางด้านล้านนา ในด้านโบราณคดี เก่งกู้อย่างอะ สมัยอาตมาเฮียนหนังสืออยู่ตี้จังหวัดเจียงใหม่ ทุก 5 โมงแลง รายก๋านมรดกล้านนา กับสนั่น ธรรมธินี่ เปิ้นจัดกู้แลง จ๋ำคลื่นเปิ้นบ่ได้ละ มันเมินแล้วเนาะ ไปฟังมา 20 กว่าปี๋ละ อาตมาไปเฮียนเจียงใหม่เมื่อปี๋ 2540 2540 บ่าเดี่ยวนี้มัน 69 แล้วอะ 50 19 ปี๋ พอจะ 20 ปี๋แล้วเนาะ ไปฟังท่านอาจารย์สนั่น ธรรมธิเปิ้นจัดรายก๋าน ต๋อนนั้นเปิ้นยังเป๋นหนุ่มอยู่ เนี่ย รายก๋านมรดกล้านนา 5 โมงแลง ตึงขึ้นมาละ เพลงดอกบัวตองนั้นบานอยู่บนยอดดอยนั่นนะ แต่ละอันนี้อาจารย์สนั่น ธรรมธิมาแน่นอน แล้วเปิ้นก็จะมาเล่าหื้อเฮาฟังเป๋นอย่างเป๋นอย่างไป ต่อไปเป๋นปะกะตืนตัดหลัวเน่อ ต่อไปเป๋นปะกะตืนขุดน้ำบ่อเน่อ นะ ต่อไปเป๋นปะกะตืนเอารถออกเน่อ นะ เปิ้นจะเล่าหื้อฟัง เป๋นวันละอย่าง วันละอย่าง วันละอย่างนะ ฟังก็เป๋นดีม่วนดี แล้วเปิ้นออกหนังสือเรื่องมื้อจันทร์วันดีตวย อาตมาก็ซื้อมาเล่มนึ่ง เอามาไว้เปิด เวลาศรัทธาเปิ้นมาถาม นะ ว่าเนี่ย วันนี้จะเยียะหยัง วันนี้จะเยียะหยัง เอ้ยนะ ก็ใจ๊ต๋ามฮาวของอาจารย์สนั่น ธรรมธิอยู่ แล้วแต่ละปี๋ แต่ละปี๋เนี่ย ท่านอาจารย์สนั่น ธรรมธินี่นะ เปิ้นจะได้พยากรณ์หรือว่าคำนวณปี๋ใหม่ วันเถลิงศก วันอย่างเงี้ยนะ เปิ้นจะคำนวณมาหื้อเรียบร้อยเลย แล้วก็พิมพ์เป๋นหนังสือปี๋ใหม่เมืองล้านนาออกมา ซึ่งปี๋นี้ท่านก็พิมพ์มาเรียบร้อยแล้ว ท่านผู้ฟังตังหลาย ตั้งจิตตั้งใจ๋ฟังเน่อ อาตมาจะอ่านหื้อฟัง มันยาวหน้อย ก็สัก 5 นาทีบ่ได้ วดฟังเอา ว่าปี๋นี้ปี๋ใหม่เฮามันตรงจาใด อะหยังดี อะหยังบ่ดี เอ้ยนะ อันนี้เป๋นต๋ำฮาของสำนักส่งเสริมศิลปวัฒนธรรมและล้านนาสร้างสรรค์ ของมหาวิทยาลัยเจียงใหม่ คำนวณโดยอาจารย์สนั่น ธรรมธิ นะ ตั้งใจ๋ฟังเน่อ หนังสือปี๋ใหม่เมืองล้านนา ประจ๋ำปี๋พุทธศักราช 2569 จุลศักราชได้ 1388 ตั๋ว ปี๋ระวายสะง้า ไทยว่าปี๋มะเมีย อัฏฐศก ปี๋นี้สังขารรอดเดือน 7 เหนือ แฮม 12 ค่ำ พร่ำว่าได้วันอังคารตี้ 14 เมษายน วันไทยเป๋นวันเปิกสะง้า วันพญาวัน หากได้วันพฤหัสบดีตี้ 16 เมษายน วันไทยเป๋นวันกดสัน สรีอยู่ดัง ดังนี่แปลว่าฮูดังนะ หรือจมูกนะ สรีอยู่ดัง กาลกิณีอยู่ปาก จัญไรอยู่บ่า นี่ ศรัทธาต้านตังหลาย เจ้าป้อเจ้าแม่เจ้าปี้นายน้อง วันนี้เอาน้ำขมิ้นส้มป่อยตบบ่าหื้อเน่อ เจ็ดเสนียดจัญไรออก ก็ลูบปากตั๋วเก่าด้วยกาลกิณีอยู่ปาก จะไปปากบ่ดีนะ ปี๋นี้ใผปากบ่ดีนี่ เรื่องฮ้อนเรื่องฮ้ายเน่อ เพราะกาลกิณีอยู่ปากจะเสียเพราะปากนะ ตั้งใจ๋ดีๆ ไว้เน่อ ปี๋นี้ เก้าจะอู้ 10 จะอู้ นับหนึ่งเถิง 10 ก่อน เพราะกาลกิณีอยู่ปาก จัญไรอยู่บ่า เอาน้ำขมิ้นส้มป่อยเจ็ดปากเจ็ดบ่าออกไปเหีย สวัสดขวั่ง สวัสดขวั่งไปนะ ในวันสังขารล่องนั้น คือวันนี้นะ หื้อไปสู่สระน้ำใหญ่ หนตางไขว้สี่เส้น หรือต้นไม้ใหญ่ กระทำก๋านสระเกล้าดำหัวหื้อเป๋นสิริมังคละ ของเฮานี่มันมีแล้วเนาะ มันจะไปสระหัวตี้ปื้นเก๊าไม้ใหญ่ ไปตางสี่แยกนี่ รถรามันนักนะ ท่านผู้ฟังตังหลาย สมาธิเอาเน่อ ในห้องน้ำตั๋วเก่าเฮาเนาะ ในบ้านตั๋วเก่าก็ได้นะ ไปนับได้นับออกไปสระหัวตี้สี่แยกนะ แหม รถราอะ เดี๋ยวนี้ปี๋ใหม่คนขับรถขับราพ่องเมาพ่องเล่นกั๋น อันตราย สระในหัว สระหัวในบ้านเฮานะ หื้อกระทำก๋านสระเกล้าดำหัว โดยน้ำขมิ้นส้มป่อย สระเกล้าดำหัว หื้อเบนหน้าไปติดสระหนใต้ นี่ หนใต้เน่อ ทางทิศใต้นะ ผ่อดีๆ นะ สระเกล้าดำหัวปี๋นี้ หื้อเบนหน้าไปทางทิศใต้ รายก๋านนี่ซ้ำออกเดิ็กเนาะ มันออก 1 ทุ่มเถิง 2 ทุ่ม ก่ำลังอาบน้ำกั๋นไปหมดละก้าเนาะ ท่านผู้ฟังตังหลายเหย ปิ๊กไปสระหัวใหม่เน่อ ฟังจบก่อนนะ ฟังจบก่อนเน่อ ปิ๊กไปสระหัวใหม่ สระเกล้าดำหัวหันหน้าไปทางหนใต้ เอาน้ำขมิ้นส้มป่อยนั้นเจ็ดดังเจ็ดปาก และบ่าเหีย นี่ อย่างกับว่าตะกี้นั่นน่ะ แล้วเอาน้ำอบน้ำหอมแต้มฮูดังหั้น นี่ หื้อฮูดังหอมๆ น่ะ เนี่ย เพราะว่าสะหลีปี๋นี้อยู่ฮูดัง เป๋นสะหลี เป๋นสีแก่ต๋นแก่ตั๋วนะ นี่ เอาน้ำขมิ้นส้ม เอาน้ำอบน้ำหอม แตะตี้ฮูดังหั้น ลูบฮูดังไว้หื้อเป๋นสะหลี เป๋นมังคละกับต๋นกับตั๋วไป แล้วหื้อนุ่งผ้าใหม่ เหน็บดอกดู่ อันเป๋นพญาดอกประจ๋ำปี๋ ไปเซาะหาตางใดนี่ ดอกดู่นี่เหรอ ถ้ามันมีแต่ว่าก็บ่เป๋นหยังเน่อ บ่ต้องไปรบกวนลูกเต้าเหล่าหลานก็ได้ เอาดอกหยัง ดอกเอี้ยง ดอกหยังก็เหน็บไปเต๊อะนะ แต่ถ้าจะหื้อมันเป๋นดอกนามปี๋ ปี๋นี้หื้อเหน็บดอกดู่ จะเป๋นสิริมังคละ จักวุฒิจ๋ำเริญแล ปี๋นี้สังขารไปวันอังคาร คุณสังขารทรงด้วยเครื่องอันมีสีดังแก้วประวาน นี่สีแดงอ่อนนะ สุบกระโจม นี่ใส่หมวกแห่นี่ ต่างกระจรหู นี่ใส่ตุ้มหูตวย มีแก้วประวานเป๋นเครื่องประดับ คือมีแก้วสีแดง มีเครื่องประดับสีแดง แก้วประวานนี่นะ มีเครื่องประดับแก้วสีแดง มีมือสี่มือ ดู คุณสังขารปี๋นี้มีสี่มือกั๋นนะ บ่ใจ้ธรรมดาเน่อ มือขวาตังบนถือจักร มือลุ่มเอาปาดตักตั๋วเก่าไว้ นี่มือลุ่มเอาปาดตักตั๋วเก่าไว้ มือขวานะ มือขวาบนนี่ถือจักร ตี้เป๋นซี่ๆ มือขวาลุ่มปาดตัก เอาวางตักตั๋วเก่าไว้ มือซ้ายบนถือหมากนับ ปอดนะ มีหมากนับตวยนะ พ่องก็ฮ้องว่าประคำ เอ้ย แล้วพ่องก็ฮ้องว่าหมากนับ อันเดียวกั๋นเน่อ อันนี้มือซ้ายบนถือหมากนับ มือซ้ายลุ่มถือกระออมแก้ว นี่ ถือโหลแก้ว ถือกระออมแก้วนี่ เอ๊ะ กำไทยเปิ้นจะว่าใดจ๊ะ กระออมแก้วนี่ พระอบแก้ว อิมฮูเนาะ ใค่จะเอ๊ะ ยืนก้มหน้าเหนือหลังราชสีห์ ปี๋นี้ขี่เสียมา ขี่สิงห์มา ขี่ราชสีห์มา ขี่สิงห์ เสด็จลี้ลาศอวยหน้าจากหนอุตระไปหนอีสาน นี่ จากอุตระ จากทิศอุดร คือทิศเหนือเนี่ยนะ ไปหนอีสาน คือไปทิศตะวันออกเฉียงเหนือ นางเตวดาจื้อว่ามันดะ ถือดอกดู่ อันเป๋นดอกไม้นามปี๋ มาถ้าฮับเอาขุนสังขารไป ปี๋นี้นาคหื้อน้ำสองตั๋ว ฝนตก 200 ห่า เออ ตกน้อยแล้วเนี่ย ตก 200 ห่า ตกตี้เขาสัตตบริภัณฑ์ และตกในมหาสมุทร 101 ห่า โปดโธ่ ธัมโมสังโฆ มันไปตกหยังปู๊น หื้อตี้มหาสมุทรปู๊นก่อนนะ ไปตกตี้เขาสัตตบริภัณฑ์ปู๊นนะ 101 ห่าก่อนนะ ตกในป่าหิมพานต์เนี่ย 93 ห่า นี่ ตกป่าหิมพานต์ 63 ห่า ธัมโมสังโฆ เจ้าป้อเจ้าแม่เจ้าปี้ในน้อง เสี้ยงไป 164 ห่าละ เอ๊ะ เนาะ ไปตกหยังปู๊นหาขาดจ๊ะ ไปตกป่าหิมพานต์ 63 ห่า ก่อนว่าเขาเยียะนาตวยกับป่าหิมพานต์นี่เหรอ ตกในโลกมนุษย์ 36 ห่า อ๋อ โอ้ย 200 ห่า ได้มา 36 ห่า บ่เถิงหนึ่งในสี่ได้ เนี่ย ศรัทธาต้านตังหลายไปตกป่าหิมพานต์ปู๊น ปี๋นี้วอกฮักษาปี๋ หมาจิ้งจอกฮักษาเดือน หนูฮักษาป่า ป๋าตี๋นฮักษาน้ำ อี้ลอ ตักกศิลยักษ์ฮักษาอากาศ กุมภัณฑ์ฮักษาดิน ต้าวพญาเป๋นใหญ่แก่คนตังหลาย อันนี้มันแน่นอนละ ใผตึงใหญ่เต้าต้าวพญาละนะ ต้าวพญาเป๋นใหญ่แก่คนตังหลาย นกเต็นหรือนกเต็น ภาษาไทยเปิ้นว่านะ นกเต็นเนี่ยนะ เป๋นใหญ่กว่าสัตว์สองตี๋น วอกเป๋นใหญ่แก่สัตว์สี่ตี๋น ไม้หาดเป๋นใหญ่แก่ไม้จิง ไม้แมเป๋นใหญ่แก่ไม้กวัง เออ ไม้หาดเป๋นใหญ่แก่ไม้จิง ไม้จิง ไม้จิงนี่คือไม้แก่นเฮาเนี่ยนะ ไม้หาดเป๋นใหญ่เหลือเปิ้น ถ้าไม้กวังนี่คือไม้แม หญ้าเหลาเป๋นใหญ่แก่หญ้าตังหลาย ผีเสื้ออยู่ต้นป่านเถื่อน ต้นดอกรักนะ จะไปได้สับได้ฟันได้บั่นตัดต้นป่านเถื่อนนะ คือต้นดอกรักนี่นะ จะไปเยียะ จักเป๋นอุบาทว์ ขวัญเข้าอยู่ไม้ซาง ไม้งิ้วเป๋นพญาไม้ หื้อเอาใบงิ้วมามัดติดผูกเสาเฮียน เสาเอก เสานาง เสาร้านก๊า จักวุฒิจ๋ำเริญดี นี่ ใผก๊าขายอยู่ไปเอาไม้งิ้วเนาะ ไปเอาใบงิ้ว ใบต้นงิ้วเนี่ยนะ ใบงิ้วเฮาเนี่ยนะ มามัดติดไว้ จักวุฒิจ๋ำเริญดี ปี๋นี้รดดินบ่มีหลาย ฝนหัวปี๋ป๋ายปี๋มีหลาย ล้าปี๋มีน้อย พิชชะเข้าของ ปลูกบ่ใคร่อุดมดี โอ้ เนาะ น้ำมันก็แปง พืชผักก็จะบ่ปลูก บ่ค่อยได้ผลดี ทองคำแพงเหลือขนาด ป๊าดโธ่ บ่าเดี่ยว 70,000 ป๋ายละ ศรัทธาต้านผู้ฟังตังหลาย ยังจะแปงเหลือนี่ขนาดเนี่ย ทองคำแพงเหลือขนาด คนตังหลายจักเดือดร้อน อุบาทว์จักมีแก่พระสงฆ์แล โอ้ พระสงฆ์จะเดือดฮ้อนหาเมาะ ปี๋แล้วก็เสี้ยงเยียะเสี้ยงหยังได้นะ ปี๋นี้ยังจะเดือดฮ้อนแหม มันตึงไปบ่สุดบ่เสี้ยง ขว้างบ่ป๊นแต๊แก่นี่เนาะ ศาสนาพระพุทธเจ้าล่วงแล้ว 2,568 พระวรรษา อนาคตะ ยังอยู่แหม 2,432 พระวรรษา จึงบัวระมวลปริโยสานะสมันตา นี่หนังสือปี๋ใหม่เนาะ หนังสือปี๋ใหม่ล้านนาของมหาวิทยาลัยเจียงใหม่ คำนวณโดยอาจารย์สนั่น ธรรมธิ อันนี้เป๋นหนังสือปี๋ใหม่ยุคปัจจุบันเนาะ ศรัทธาต้านผู้ฟังตังหลาย แต่ถ้าใผอายุมอกสัก 30 40 ขึ้นไปนี่ เปิ้นจะมีแหมฉบับนึ่งตี้นิยมใจ๊กั๋น คือร้านประเทืองวิทยานะ เปิ้นนึ่งไล่ขายต๋ามหมู่ปอยหลวงพ่อง งานศพปอยศพพ่องนะ เปิ้นขายหนังสือปี๋ใหม่ คนก็จะเอามาอ่านกั๋น ในของร้านประเทืองวิทยานั้น เปิ้นจะบอกตวยลอ ปี๋นี้คนเกิดวันใดมีเคราะห์ คนใดมีเคราะห์ คนใดจะมีโจค เอ้ยนะ แต่หนังสือปี๋ใหม่ของอาจารย์สนั่น ธรรมธินี่เปิ้นบ่คำนวณไว้นะ เปิ้นบ่บอกไว้ เปิ้นถ้าจะกั๋วคนเป๋นกังวลนะ แต่ก็ฮู้ไว้ก็ใช่ว่าใส่บ่าแบกหามเนาะ รู้ ดีไว้กัน รู้ทันไว้แก้ เนี่ยนะ อาตมาก็ไปอ่านดูธรรม ธรรมปี๋ใหม่เมืองเนี่ยนะ ไปอ่านผ่อว่า เอ๊ะ ถ้าจังขานล่องวันอังคาร สะหลีอยู่ตังใดจ๊ะ นี่ กาลกิณีอยู่ตังใดจ๊ะ จันไรอยู่ใด ก็ตรงกับต้านอาจ๋ารย์สนั่น ธรรมธิ เปิ้นคำนวณไว้นะ เปิ้นพยากรณ์ไว้นะ ว่าสะหลีอยู่ฮูดัง กาลกิณีอยู่ปาก จันไรอยู่บ่า ในธรรมก็ออกจะนี่เน่อ ต้านเจ้าป้อในแม่ ต้านผู้ฟังตังหลาย ในธรรมก็บอกจะนี้ และในธรรมนั้นเปิ้นก็ยังเขียนต่อแหมว่า ปี๋นี้สังขารล่องวันอังคาร คนเกิดวันอาทิตย์จะมีเคราะห์ เอวะ คนเกิดวันจันทร์จะมีโชคลาภ เนี่ยนะ ดังนั้นปี้น้องศรัทธาต้านผู้ฟัง ใผเกิดวันติ๊ด วันพูก วันฮือ ก็ไปปู๋จาเตียน เซาะหาวัดวาอาราม เปิ้นตึงมีฮือเนาะ ปู๋จาเตียนลดเคราะห์เหีย คนใดวันจันทร์มีโจคก็ปู๋จาฮับโจคเหีย อันนี้ แต่บ่าเดี่ยวนี้เปิ้น แต่ละวัดนี่เปิ้นตึงเล่มเดียวเลย เปิ้นใส่คาถาลงหั้นหมดละ เปิ้นเขียนยันต์ลงหั้นละ ตึงสะเดาะเคราะห์สืบจะต๋า ปู๋จาฮับโจคเลยอยู่เล่มเดียว ปู๋จาเหีย ศรัทธาเน่อ เล่ม 20 บาท แล้วก็วัดใดเปิ้นก็ตึงมี วัดใดจะถูกจะแปงก็แล้วแต่เต๊อะเนาะ แต่ก็เปิ้นตึงมีหื้อปู๋จา มีเคราะห์ มีโจค มีเปิ้นพยากรณ์หยังก็ปู๋จาไว้ก่อน กั๋นไว้อั้นเนาะ นะ กั๋นไว้อั้นเนาะ มันตึงดี ปู๋จาไฟไหว้พระ อันนี้คือหนังสือปี๋ใหม่วันนี้ จากนั้นฮีตฮอยเฮา อาตมามาตรองผ่อบ่าเดี่ยวนี้ ปี๋ใหม่ปี๋นี้นี่ อันฮ้อนน่ะมันตึงฮ้อนเหมือนกั๋นกู้ปี๋เนาะ ต้านผู้ฟังตังหลาย แต่ว่าคนสิจะใค่จ๋างๆ ไปหน่อย พอมาสัก 10 ปี๋ก่อนนี่ วัดอาตมานี่ เสวียนเจดีย์ทรายนี่สามหลังก่อนนะ หน้าวิหารหลังนึ่ง ตังซ้ายหลังนึ่ง ตังขวาหลังนึ่ง เสวียนใส่ทราย เจดีย์ทรายนี่นะ เขาขนทรายมาใส่กั๋น หลังเดียวนี่บ่ปอนะ สองหลังสามหลัง เนี่ย ปี้น้องศรัทธาเปิ้นมาขุดขนทรายเข้าวัดกั๋น ถัดมา ถัดมาเถิงบ่าเดี่ยวนี้ ปี๋นี้นี่ เสวียนแป๋งหลังเดียวอะ สามจั๊นเนี่ยนะ ทรายบ่เต็มอะ เป๋นจาอี้มา 2-3 ปี๋ละ แสดงว่าจะฮีตฮอยก๋านขนทรายนี่ มันถ้าจะจ๋างไป จ๋างไปก็ว่าได้ วัดอื่นเปิ้นเป๋นกั๋นก่อ ก็ว่าเป๋นกับวัดอาตมา คนขนทรายน้อยลง นี่ แต่คนหอมทรายนักขึ้น ฮ่า บ่ได้มาขนเน่อตุ๊เน่อ นะ ขอหอมทรายสักด้ำเหรอ นี่ จ่ายเงินง่ายกว่ามาขนทราย อาตมาก็โทรศัพท์ไปสั่งร้านวัสดุอุปกรณ์ เอาทรายมาลงหนึ่งด้ำ หั่นละ นี่ ปี๋นี้ทรายตี้วัดนี่ได้ทั้งหมดอยู่ 18 ด้ำ นี่ ด้ำละ 1,000 บาท ตี้เปิ้นเป๋นเจ้าภาพกั๋นนะ ได้ทั้งหมด 18 ด้ำ ถือว่าเยอะกว่าทุกปี๋ แต่คนมาขนทรายน้อย น้อยลงกว่าทุกปี๋ เนี่ย แน่ ผ่อวันพูก เพราะอาตมาจังขานลอง เพราะอาตมาพญาวันวันพูกละ ว่าคนจะมากั๋นนักกั๋นหลายก่อ ก๋านขนทรายเนี่ยนะ ศรัทธาต้านตังหลาย เปิ้นเป๋นฮีตเป๋นฮอยเป๋นเก่ามาตั้งแต่สมัยดึกดำบรรพ์ ตั้งแต่สมัยบ่าเคิ่น บ่าเคิ่นแล้วเนาะ เปิ้นถือโอกาสได้พัฒนาวัดวาอาราม นึ่ง วัดสมัยก่อนเนี่ยนะ เปิ้นจะเอาทรายเนี่ยมาถุยเต็มข่วงวัดเลยนะ เปิ้นบ่ได้เทซีเมนต์หยังบ่าเดี่ยวเนาะ เนี่ย เปิ้นบ่หื้อมันแจ๊ะเวลาหน้าฝน บ่หื้อมันเป๋นเปอะเป๋นหยัง เปิ้นก็จะเอาทรายนะมาใส่จ๋นเต็มข่วงวัดเลย นี่ ผ่อจังหวัดลำปางเฮาก็ไปผ่อวัดพระธาตุลำปางหลวงหั้นเต๊อะ เปิ้นก็ยังเป๋นลานทรายจาอั้นอยู่ มันมาจากหนังสือ เปิ้นฮ้องว่ามหานทีสีทันดรนะ จะต้องข้ามทะเลทราย เพราะว่าทะเลมันเปรียบเหมือนมหานที เปรียบเหมือนแม่น้ำใหญ่นะ ข้ามแม่น้ำทราย แม่น้ำหั้นไป เถิงจะไปหาพระธาตุเจ้าได้ เอละ เพราะมหานทีสีทันดร ก็จะเอาทรายมาใส่รอบพระธาตุเต็มวัดเต็มวาเลย อันนี้เปรียบเหมือนมหานทีสีทันดร สองก็อย่างอาตมาว่านั่นละ เป๋นกุศโลบายไว้ว่า มันสมัยก่อนวัดวาอารามบ่ได้เทซีเมนต์ เวลาหน้ากลางวาสา คนเฒ่าคนแก่ไปวัดเนี่ย ย่ำขี้เปอะพะเลิดนะ ต้าวตุ๊บต้าวตับกั๋น พระสงฆ์องค์เจ้าก็เตียวยาก เพราะกลางวาสามันหน้าฝนเนาะ ดินมันเป๋นแจ๊ะ เป๋นลม เป๋นมง แล้วก็ขนทรายเข้าวัดกั๋น ถมเต็มลานวัดเลยนะ เปื้อหื้อมันเตียวได้สะดวก มันบ่มื่น มันไม่พะเลิดเนี่ยนะ นี่ขนเจดีย์ทราย สามเนี่ย ก็เป๋นอุบายว่า ตลอดปี๋ตี้เฮาเข้าวัดเข้าวานั่นน่ะ บางเตื้อคนเมืองเฮานะ เปิ้นกั๋วบาปกั๋วกรรม เนี่ย กั๋วบาปกั๋วกรรมกั๋น เวลาเข้าไปวัดแล้วได้ไปย่ำเม็ดหินเม็ดทราย ติดตี๋น เนี่ย ออกจากข่วงแก้วอารามออกมา ก๋ายเป๋นลักของสงฆ์เนี่ยนะ เปิ้นกั๋วอย่างนั้น พอเถิงเดือนจีปี๋ใหม่ เปิ้นก็ขนทรายเข้าวัดเอาไปใส่หา ไอ้เหรอ ทรายตี้ตั๋วเก่าได้ไปเตียว ได้ไปย่ำ เอารถเข้าไปติดล้อรถ กวางรถ ติดตี๋นติดมือ เนี่ย ออกจากนอกเขตวัดไป กั๋วเป๋นบาปเป๋นกรรม ก็เอาทราย นี่เป๋นก๋าน เขาเปิ้นเรียกว่าเป๋นก๋านแสดงกตัญญู เป๋นก๋านฮักษาวัดวาอารามร่วมกั๋นนะ นี่ อาตมาว่าเป๋นฮีตตี้ดีนะ เป๋นฮีตเป๋นฮอยตี้ดี ตี้อำเภออาตมามาอยู่แม่ทะนี้ สมัยก่อนเปิ้นยังบ่กั้นน้ำแม่จางเตื้อ มันมีฝายกั้นน้ำจะอี้เนาะ น้ำก็จะไหล ก็จะใสเย็นนะ หน้าฮ้อนจะอี้นะ ไปแจ้อยู่น้ำปู้น ซักผ้า แจ้อยู่น้ำ จะมีฮ่องตังก๋างน้อยเดียวอันนะ แล้วก็น้ำไหลตลอด มันจะใสขนาดหันทรายหันหยังหมด เถิงเทศกาลปี๋ใหม่นี่เปิ้นก็จะไปเอาทรายต้าน่ะ ทรายแม่น้ำจางนั่นน่ะ ทรายต้าน้ำนั่นน่ะ ขนมาใส่วัดกั๋นแป๋งเจดีย์ทราย แต่บ่าเดี่ยวนี้ ทรายเปิ้นกั้นเขื่อนนะ น้ำมันก็จองเจิงขึ้นมาก๋ายเป๋นฝาย ไปเอาบ่ได้ละ ก๋ายเป๋นขี้ดินขี้มูลหยังไปหมดละ มันจะเป๋นขี้ทรายอย่างสมัยก่อนละ ก็เลยต้องพัฒนาเปลี่ยนรูปแบบไป เนี่ย เอาทรายมาก๋องไว้หน้าวัดหั้น แล้วก็หื้อปี้น้องศรัทธาเปิ้นขนเข้าวัดไปก่อเป๋นเจดีย์ทราย แล้วก็อย่างกับอาตมาว่าตะกี้นั่นนะ ก๋องเดียวก็ยังบ่เต็มมาเจดีย์ทรายอะ แหมสัก 3 ปี๋ไปหน้านี่ ถ้าจะได้เอาทรายมาก๋องในวัดเลย เนี่ย แล้วก็จ้วยกั๋นมาก่อวันเดียวหื้อมันแล้วไปเหีย มันก็จะเปลี่ยนไป เปลี่ยนไป เปลี่ยนไปอะเนาะ อาตมาก็บ่ว่าหยังละ มันคือพลวัตทางสังคม มันคือก๋านเปลี่ยนไปทางสังคม นี่ โอ้ สมัยก่อนนี่เดือนจี๋ปี๋ใหม่เข้าวัสสาออกวัสสาเนี่ยนะ ปะโต้ ข้าวต้มขนมมันเต็มวัดอะนะ ห่อนึ่ง ถ้า โอ้ พระสงฆ์องค์เจ้าเปิ้นก็จะแปร พอแปรสภาพอาหารหื้อเก็บได้เมินๆ เอาห่อนึ่ง เอาจิ๊นทอดนี่ มันยำรวมกั๋น เอาใบโกศลตี้ศรัทธาเปิ้นมาใส่ขันแก้วนั่นน่ะ ใส่เอาใบโกศลมา โฮะตวยกั๋น ก๋ายเป๋นแก๋งโฮะ ใส่แคบหมู ใส่วุ้นเส้นตวย ไอ้นี่ แล้วบ่าเดี่ยวนี้มันบ่ใค่มีละศรัทธา ห่อนึ่งน่ะ มันเริ่มใค่หายไปละ จากห่อนึ่งก๋ายเป๋นแคบหมู นี่ จากป๋าทูก๋ายเป๋นจิ๊นแห้ง นี่ บ่ใค่ได้กิ๋นแก๋งโฮะเต้าใดละ มันมีห่อนึ่งมาโฮะนะ มันเริ่มหายไป กำน้อย กำน้อยละ ก๋ายเป๋นอาหารสำเร็จรูป ไข่พะโล้นี่ปั๋นอวด แคบหมูนั่นนะ นักขนาดนี่ น่าจะง่าย จิ๊นส้มแหมอันนึ่ง นักเหลือเปิ้น แต่ห่อนึ่งบ่ใค่มีละ แล้วก็เลยวัฒนธรรมเปลี่ยน มันก็เปลี่ยนไป แต่มันก็บ่ใจ้เสียหายเหียกำเดียว เพราะอาตมาก็ยังบ่ผ่อคนมาวัดมาวามาสรงน้ำพระนี่ ก็ยังนักหนาป๋าปางนะ ละเอ็กละอ่อนก็ยังเข้าวัดตวยป้อตวยแม่ ก็ยังมีก๋านสระเกล้าดำหัวสมมาคารวะสละสลงกั๋นอยู่ ดังนั้นเทศกาลสงกรานต์เนี่ยมันเป๋นเทศกาลแห่งความอบอุ่น เทศกาลแห่งความกตัญญูฮู้คุณ เทศกาลสำนึกรักบ้านเกิด หลายวัดหลายวานะ เปิ้นจัดผ้าป่ากั๋น โฮงเฮียนก็จัดผ้าป่าศิษย์เก่านี่ จัดงานสระเกล้าดำหัวผู้สูงอายุ อาตมาผ่อในแต่ละเทศบาลมันก็จัดงานกั๋นนะ มีก๋านแข่งขันแถวเนี้ย กิ๋นเยียะลาบส้มตำ เทศบาลป่าตันนาครัวเปิ้นก็เยียะกั๋น จัดใหญ่จัดโตเหมือนกั๋นเนาะ นี่ ก็ฮ้องม่วนงันสันเล่ากั๋น เป๋นเทศกาลสำคัญ อันผู้ฟังตังหลาย ภาษาอังกฤษเปิ้นฮ้องสงกรานต์เฮาว่า Water Festival เทศกาลเล่นน้ำ หันก่อ เนี่ย แขกเล่นไฟ ไทยเล่นน้ำ นี่ นะ เทศกาลนะ แขกนี่ จีนน่ะ จีนเล่นไฟ จีนเล่นไฟ ไทยเล่นน้ำ คนจีนนี่เขาชอบเล่นไฟกั๋น เวลามีก๋านมีงานแล้วเป่าไฟ เปิดไฟ จุดพลุกั๋น พู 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 นะ จีนเล่นไฟ ไทยเล่นน้ำ แขกเล่นสี นี่ เทศกาลเมืองแขกนะ อินเดียปู๊นนะ เปิ้นเอาสีมาตาหน้ากั๋น แขกเล่นสี มุนีเล่นฌาน หันก่อ เปิ้นแต่งไว้จัดเหมาะเหมือนกั๋น เป๋นเทศกาลเนาะ ดังนั้นเจ้าป้อนายแม่ เจ้าปี้นายน้อง คนเฒ่าคนแก่ คืออยู่บ้านนะ อยู่กับบ้าน อยู่กับจอง หื้อลูกหื้อหลานได้มาสระเกล้าดำหัว ฝึกปั๋นปอนไว้พ่องเนาะ คนเฒ่านี่นะ ฝึกปั๋นปอนไว้พ่อง บ่ได้ก็หื้อมาได้สักหน้อยเต๊อะ ไปโวหารหื้อสักหน้อยนะ เดี๋ยวอายลูกหลานนะ เฒ่ามาแล้ว บ่ใจ้ว่าดำหัวก็ เออ อี่แม่ก็ว่าบ่ใค่จ้างเนาะ อี่แม่ก็ว่าบ่ใค่จ้างเนาะ จ้างบ่จ้างก็ว่าแหน้อยเนาะ เจ้าป้อนายแม่ เนี่ย แฟนรายก๋านอาตมานี่มีแต่คนเฒ่าตังนั้น ว่ากิ๋มว่าก้อมว่าเก๊าว่าป๋าย คือว่าแหน้อย ทวิสังขารปี๋เก่าอติกกันโตก็ล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็มาจุจอดลอดเติง หันแน่ ลูกหลานตังหลาย บ่ละเหียฮีตบ่รีดเหียยังประเวณี ก็ได้น้อมนำมายังน้ำสุคันโธทกะ ข้าวต้มข้าวหนม มีตึงแคบหมูและไส้อั่ว มีตึงถั่วเน่าและถั่วดิน ก็ว่าไปเต๊อะเนาะ มีตึงของกิ๋นและของเกี้ยว เอามาดำหัวอี่แม่ หันแน่ ฮ่ำหื้อมันม่วนๆ ปั๋นศีลปั๋นปอนหื้อลูกหื้อเต้าไป จะไปฟั่งแลผ่อสตางค์ดำหัวจ้ะนะ ปั๋นปอนก่อนนะ ปั๋นปอนไป เป๋นเทศกาลครอบครัว เป๋นวันแห่งความรัก เป๋นวันแห่งความกตัญญูฮู้คุณ ประเทศไทยเฮาม่วนจะอี้ละท่านผู้ฟัง 3-4 วันก่อนเฮายังได้ยินเปิ้นด่ากั๋นในทีวีอยู่เนาะ จ่มกั๋นน้ำมันแพง ด่ากั๋นว่าวุ่นวายนี่ กองวันปี๋ใหม่หดน้ำมาม่วนกั๋นอยู่ก๋างกอง มันลืมน้ำมันเนี่ยหมด ใผบ่ วูมจ๋า ใผตึงว่าหยังใผอะนี่ ช่วงนี้นะ ปิดหมด เล่นม่วนกั๋นอย่างเดียว 3 วัน 4 วันแล้ว ปี๋ใหม่ก่อนก็ไปตุ๊กกั๋นใหม่เนาะ ช่วงนี้ก็ม่วนกั๋นแหกำ แล้ววันพูกเน่อ เนี่ย วันพูกเป๋นวันเข้าวัดเข้าวา ใผตี้เอาพญาวัน 15 นั่นนะ วันพูกจะได้เข้าวัดเข้าวาละ วันนี้ห่อข้าวต้มข้าวหนม ข้าวหนมจิก ข้าวหนมจ๊อกนะ แป๋งละไว้ เนี่ย จะไปหื้อมันหล่ายมันลืมไป ตังในเวียงนี่ถ้าจะยากอยู่นะ ใบต๋องมันเขียม แต่ถ้าใผเยียะได้ก็เยียะไว้เน่อ สอนลูกสอนเต้าไว้ เยียะขนมจิก มันลำนา นะ ถ้ามันลำบากแต๊ก็ซื้อกาดเอา เดี๋ยวนี้มันมีขายหมดอะนะ ขนมจิกห่อนึ่ง ตังบ้านอาตมาเปิ้นยังห่อกั๋นอยู่นะ แต่ละรอบแต่ละหลัง วันนี้หันคนเฒ่ามาว่ากั๋น เซาะเป้าก่อนห่อขนม หันก่อ เนี่ย มันตึงมีอยู่นะ ตังสังคมบ้านนอก สังคมชนบทเฮานี่มีอยู่ ห่อนึ่งห่อหยัง วันพูกก็เตรียมน้ำขมิ้นส้มป่อย ขันข้าวขันป๋านะ ตานขันข้าวหาผีต๋ายเก้าเน่าเมิน เจ็ดเจ้นเข้ากูลเป๋นเก๊า เก้าเจ้นเข้ากูลเป๋นแดน แสนเจ้นเข้ากูลเป๋นผะหมาน ตานขันข้าวขันป๋าไปหื้อเขา นี่ รำลึกเถิงกุณป้อกุณแม่ เดือนจี๋ปี๋ใหม่ เนี่ย สละสลงสรงน้ำ ตี้ฮูปพ่องก็ดี ตี้อัฐิพ่องก็ดี นี่ เนี่ย วันพูกเนาะ ตี้วัดอาตมานี่ก็พูกก็เริ่มเจ๊าเลยนะ เริ่มตานขันข้าวขันป๋ากั๋น จากนั้นก็พักกิ๋นข้าวงาย กิ๋นข้าวงายแล้วปิ๊กมาใหม่ มาฟังธรรมปี๋ใหม่ มาตานเจดีย์ทราย ตานตุง จากนั้นก็มาสรงน้ำพระ สมมาคารวะพระสงฆ์องค์เจ้า วัดตลอดจะแล้วกำก็ปู๊นน่ะ บ่ายโมงบ่ายสองวันน่ะ วันพูกนั่นนะ ประเพณีเมิน ยังบ่แล้วเตื้อนะ วันฮือเป๋นวันปากปี๋เนาะ วันปากปี๋ ตี๋ 4 นี่ก็มาปู๋จาเข้ารถเคราะห์นี่ เจ้าเสื้อเจ้าผ้าเจ้าเครื่องปู๋จานะ ฮีตตังแพ่นี่เปิ้นเอาแล้วก่อนก๋า เสร็จก่อนก๋า มาก่อนไก่เนี่ย ต้องเอาแล้วก่อน ถ้าไก่ขันแล้วยังบ่แล้วเตื้อนี่ ผิดฮีตผิดฮอยเปิ้น ตี๋ 4 นี่เต๋มวัดละนะ เอาแต่ว่าไปก่อนก๋า มาก่อนไก่ ไปก่อนก๋าจะออกก็ปิ๊กบ้านก่อนไก่ขัน แล้วละนะ เอาควักข้าวควักน้ำมา เนี่ย เจ้าของเครื่องสำรับ เอาเสื้อเอาผ้ามาอะนะ มันมาปู๋จาเข้ารถเคราะห์กั๋น ตี๋ 4 แล้ว เริ่มสักตี๋ 4 ตี๋ 4 เกิ่งเนี่ย ตี๋ 5 นี่ก็แล้วละนะ ศรัทธาปิ๊กบ้านปิ๊กจองกั๋น ถ้าเป๋นวัดอาตมาละปิ๊กไปกั๋นแล้วก็ 9 โมงเนี่ย กิ๋นงายแล้วปิ๊กมาใหม่หั้นนะ มาสรงเคราะห์บ้าน นี่ มาฟังธรรมอุณหัสสวิจจโย สรงน้ำพระแหมวันนึ่ง นี่ ในฮีตตี้นี่ สมัยก่อนมี 3 วันสรงน้ำพระ บ่าเดี่ยวอาตมายุบหื้อเหลือ 2 วัน มันอิดนะ อิด แดดก็ฮ้อน วันละไว ไว ไวนะ โอ้ ยุบ ยุบนะ ยุบหื้อเหลือ 2 วันปอ อันเนี้ย ปี๋เนี้ย 2 วันมา 2 ปี๋ละ ปี๋แล้วกับปี๋นี้นะ ปี๋แล้วก็หื้อมี 2 วัน ปี๋นี้ก็จะหื้อมี 2 วันปอละ เดี๋ยวนี้ไปถามกั๋น วัดเหนือวัดใต้ก็เอา 2 วันเหมือนอาตมาละนะ มันฮ้อนนะ ก็บ่ดิ้งกี่ก้อม วัดใผวัดมันเนาะ ฮีตวัดใผวัดมัน ก็หื้อต้านตังหลายฮักษาฮีตเน่อ อันสัปปุริสะเจ้าอันมามีแต่เก๊าเดิมอ่อน บ่หื้อมันได้ผ่อนสูญหายนะ สืบฮีตสืบฮอยต่อๆ กั๋นไป บ่หื้อมันได้หมดได้จ๋างไป มันเป๋นความสัมพันธ์กั๋นระหว่างบ้าน ระหว่างวัด ระหว่างชุมชนนะ ได้มาสละสลง สระเกล้าดำหัว ขอขมาลาโต้ษกั๋น เนี่ย สังคิจจะก็ดี อสังคิจจะก็ดี ตี้ตั้งใจ๋ก็ดี บ่ได้ตั้งใจ๋ก็ดี อันตี้แล้วก็หื้อมันแล้วไป ตกไปกับไฟ ไหลไปกับน้ำ ปุ้นละนะ ปี๋ใหม่แก้วพญาวันมาแล้ว ก็ได้เริ่มต้นชีวิตใหม่ อันนี้แต่วันนี้นี่เอาก็เรื่องปี๋ใหม่มาอย่างเดียวนะ ศรัทธาต้านตังหลายนะ เอาก็เรื่องปี๋ใหม่มาคุยกับต้านศรัทธา ต้านผู้ฟังทุกผู้ทุกท่านนะ ว่า เออ ในฮีตฮอยเฮาเป๋นจาอี้ ลูกหลานก็ อาตมาก็ผ่อเนาะ ก็ทยอยมาวัดนะ มากั๋นนักกั๋นหลายอยู่ วันนี้ก็บ่ได้ไปไหนละ นั่งหื้อเขามาดำหัว ก็ทยอยกั๋นมา ก็สุดวันเหมือนกั๋นนะ เฮาจะบังคับหื้อเขามาพร้อมกั๋นก็บ่ได้เนาะ ได้งีบก็ไปงีบบ่ได้ ฉะนั้นจะเข้าห้องเอาละ อยู่ก่อ ออกมา เปิ้นมาดำหัว นี่ เนี่ย เตรียมน้ำขมิ้นส้มป่อย เตรียมด้ายมัดมือ เตรียมอะหยังไว้ เอา เตรียมแหมน้ำเย็นปุ้นน่ะ ศรัทธาเฮย อำนวยความสะดวกขนาดนักอะ เพราะว่าอากาศมันร้อน คนไม่ใช่หุ่นยนต์ที่จะทนปั่นป่วนทั้งวันนะ ก็เอามาเล่าหื้อกับต้านเจ้าป้อนายแม่ เจ้าปี้นายน้องฟังเนาะ เนื่องในเทศกาลสงกรานต์หรือปี๋ใหม่เมืองเฮา โอ้ มันได้ฟังเพลงของอบเชยเวียงพิงค์แล้วมันตึงง่อม แล้วมันตึงเย็นอกเย็นใจ๋ มันตึงม่วนขึ้นมาทันทีเลยนะ เนี่ย ปี๋ใหม่เมืองเฮาก็มาเถิงแหมแล้วเนี่ยนะ บ่าก่อนได้ยินเพลงนี้แล้วมันตึงสีจะ มันตึงสีสาบน้ำขมิ้นส้มป่อยมาไวๆ แล้วหอ มันตึงว่าตวยกั๋นนะ สะเปกหันดอกลมแล้งบานแหมนะ ปู๊ดโธ่ อยู่ไหนก็กึ๊ดเติงหากับบ้านนะ อาตมาเกยไปอยู่ต่างประเทศ เกยไปอยู่ตังตี้อื่นเนาะ กองหันดอกลมแล้งบานแล้วนะ เออ มาง่อมหาบ้าน ง่อมหาข้าวต้มขนม ง่อมหาน้ำขมิ้นส้มป่อย เนี่ย ตี้อื่นมันบ่ใจ้มีอย่างเฮานะ ต้านตังหลาย ต้านผู้ฟัง สุมาเต๊อะ ตี้อื่นมันก็จะหาจะมีอย่างเฮานะ บ้านเฮานี่ บ้านเมืองเฮานี่ โดยเฉพาะล้านนา ประเทศเขตล้านนาเฮานี่ มันเป๋นฮีต เป๋นอารยะตี้งดงาม สุมาเต๊อะ กิ๋นน้ำไปกำ เจ็บคอ ต๋อนนั้นก็สมควรตี้เฮาจะฮักษาต่อๆ ต่อๆ ต่อๆ กั๋นไป วันนี้ก็นำรายก๋านมาพบปะกับต้านตังหลาย วันนี้อาตมาถ้าจะบ่ได้เปิดสายหน้าไมค์หื้อเจ้าป้อเจ้าแม่เจ้าปี้นายน้องเน่อ เพราะว่าวันนี้มันบ่ค่อยสะดวก คนมันนักนะ วันนี้มันบ่ค่อยสะดวก คนมันนัก วุ่นวะวุ่นวายกั๋น เข้าๆ ออกๆ นี่ วัดอาตมานี่เมื่อคืน ถ้าเป๋นวันนี้นี่ เปิ้นเปิดไฟเจียงลึงอะนะ ตี๋ก๋องปู๋จงปู๋จาอะหยังกั๋น คนมาวัดก็นักก็หลายกั๋นอยู่ นี่ก็แอบมาจัดรายก๋านในกุฏิตั๋วเก่าเนี่ย แต่ว่าถ้าเสียงมันดังนี่ เฮาจะได้ยินเสียงก๋องก่อนนะ เนี่ย แต่มันถ้าจะบ่ดังเข้ามาเถิงในห้องอาตมานะ ถ้าอยู่นอกห้องเนี่ย เสียงก้อง เสียงก๋อง มันเป๋นเสียงม่วนเนาะ คนบ่าเก่าเปิ้นตึงว่าโละ เสียงอันเป๋นมงคลนี่มีอยู่สี่เสียงนะ นึ่ง เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตศน์ธรรม นี่ เนี่ย สามเสียงเนี่ย เสียงก้อง เสียงก๋องเนี่ย เสียงมโหรี ดนตรีปี่พาทย์เนี่ย บ้านไหนเมืองไหนยังมีเสียงก้อง เสียงก๋องอยู่ เสียงบ้านนั้นเมืองนั้น มีความสงบร่มเย็น มันได้ม่วนเหรอ เลยมีเสียงปี่ เสียงแน เสียงก้อง เสียงก๋องอยู่เนี่ย แสดงว่ามันม่วนงันสันเล่าอยู่ มันบ่ใจ้ยุคทุพพิฆภัย ข้าวยากหมากแปง มันบ่ใจ้ภาวะสงครามกั๋น บ้านใดมีเสียงก้อง เสียงก๋องอยู่นี่มันม่วน ปอยใดก็จ้างเต๊อะ ถ้ามันตะตุ่มมงเอี้ยนะ อะโต มีจังฟ้อน ฟ้อนเล็บใส่เล็บงามๆ ย่อฟ้อนพร้อมกั๋นเอี้ยนะ เปิงเป๋นขวาตานขนาดเลยอะ เนี่ย ปอยหลวงมันเนาะ เป๋นเนี่ย เสียงก้อง เสียงก๋องนี่เสียงมงคล เสียงบ้านเมืองสงบสุข นอกจากเสียงก้อง เสียงก๋องแล้ว เสียงตี้เป๋นมงคลอันตี้สองคือเสียงมองต๋ำเข้า บ่าเดี่ยวนี้มันมีมองต๋ำเข้านะ คือเสียงเครื่องของ เสียงโรงสีข้าวเนาะ คนสมัยก่อนเปิ้นใจ๊มองต๋ำเข้านะ ตะละกัก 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 ไง ใจ๊มองต๋ำเข้า คือถ้าบ้านไหนเมืองไหนยังมีเสียงมองต๋ำเข้าอยู่ เสียงบ้านนั้นเมืองนั้นยังบ่เถิงขั้นอดเถิงขั้นกั้นเตื้อ มันใจ้ข้าวยากหมากแปงอยู่ ข้าวน้ำยังอุดมสมบูรณ์ เพราะยังมีข้าวมีน้ำ มันยังมีข้าวมาต๋ำกิ๋นกั๋นอยู่เนี่ย เลยเป๋นเสียงมงคล ถ้าเข้าไปแล้วสมัยก่อนนี่เนาะ เฮาอู้เถิงสมัยก่อนเนาะ ถ้าเข้าไปแล้วมีเสียงมองต๋ำเข้า มันเป๋นบ้านมองห่างอยู่หั้นเอี้ยนะ มีข้าวต๋ำเอี้ยนะ โอ้ อันนั้นน่ะ บ้านนั้นละ ขำเคือกเดือดฮ้อนกั๋นละเนี่ย อันตี้สามคือเสียงตุ๊เจ้าเตศน์ธรรม เนี่ย ถ้าบ้านใดเมืองไหนยังมีเสียงตุ๊เจ้าว่าธรรมกั๋นอยู่ แสดงพระพุทธศาสนาก้านกุ่งรุ่งเรืองอยู่ เป๋นบ้านสงบสุข เป๋นบ้านศีลบ้านธรรม อันนั้นเสียงสามเสียงนี่นะ ต้านผู้ฟังตังหลาย เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตศน์ธรรม นี่เป๋นเสียงมงคล ถ้าปี้น้องใค่หื้อมันดังๆ ก็ปรับวิทยุขึ้น เพราะว่าสถานีวิทยุ 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิตนี่ ตุ๊เจ้าเตศน์ธรรมตลอดเนี่ย แสดงเป๋นบ้านศีล บ้านบุญ เมืองบุญ เป๋นอย่างนี้ เนี่ย อาตมาไปแอ่วตี้แม่ฮ่องสอน เปิ้นก็ยังต๋ำเข้าอยู่นะ ละอ่อนเปิ้นต๋ำเข้าได้กู้คน ตกแลงมาละอ่อนเนี่ย เปิ้นจะไปเล่นติ๊กต็อก มันจะไปเล่นโทรศัพท์นะ เปิ้นต้องไปต๋ำเข้าก่อน เป๋นละอ่อนแม่ญิงนะ อายุก่ำลัง 7 ขวบ 8 ขวบเนี่ย พัดเข้าพัดแป๊บ แป๊บ แป๊บนี่ เปิ้นต๋ำเข้ากั๋นนะ ยังได้ต๋ำบ่ต๋ำ บ่ต้องได้หื้อได้หม้อนึ่งเลยเนี่ย ต๋ำกั๋นกู้วัน กะละก๊อก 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 กะละก๊อกนะ อาตมาไปผ่อตี้แม่ฮ่องสอน ตี้หมู่บ้านศิวาเดอนะ เป๋นบ้านกะเหรี่ยง ติดชายแดนกับพม่า เปิ้นก็ยังต๋ำเข้ากั๋นอยู่ ไฟฟ้าก็บ่มีเนาะ จุดเตียนอยู่เอา เนี่ยคือเสียงมงคล นับถือพุทธศาสนากั๋นอยู่ เสียงก๊อง เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตศน์ธรรม เนี่ย ปี้น้องศรัทธาท่านผู้ฟังตังหลาย บ้านไหนเมืองไหนยังมีอี้อยู่ บ้านนั้นเมืองนั้นเจริญ มีพระราชนิพนธ์ของรัชกาลตี้ 6 เปิ้นบอกว่า เมืองใดไม่มีดนตรีการ อะหยังก็ นะ ลืมไปเหียละ เมืองใดไม่มีกวีแก้ว เมืองนั้นไม่แคล้วคนหยาม เนี่ย เดี๋ยวรออาตมาเปิดก่อนเนาะ โอ้ ถ้าเป๋นสมัยก่อนนี่อาตมานี่จ๋ำได้มั่นคงเลยนะ ตั้งแต่อาตมาผ่าสมองมานี่แหละนี่ จ๋ำหยังก็บ่ใค่ได้ หลงๆ ลืมๆ โอ้ ถ้าเป๋นสมัยก่อนนะ เรื่องตั๋วอี้นี่สบายนะ เปิ้นแต่งไว้จัดเหมาะ อ๋อ แต่อาตมาจ๋ำบ่ได้ บ่ได้ แต่ก็บ่เป๋นหยังเนาะ เนาะ คือ เดี๋ยวเน่อ ถ้ารัชกาลตี้ 6 ท่านพระองค์ทรงประพันธ์นะว่า เมืองใดไม่มีทหารหาญ นึกออกละ เมืองใดไม่มีทหารหาญ เมืองนั้นไม่นานเป็นข้า เมืองใดไร้จอมพารา เมืองนั้นไม่ช้าอับจน เมืองใดไม่มีพาณิชย์เลิศ เมืองนั้นย่อมเกิดขัดสน เมืองใดไร้ศิลป์โสภณ เมืองนั้นไม่พ้นเสื่อมทราม เมืองใดไม่มีกวีแก้ว เมืองนั้นไม่แคล้วคนหยาม เมืองใดไม่มีนารีงาม เมืองนั้นหมดความภูมิใจ เมืองใดไม่มีดนตรีเลิศ เมืองนั้นไม่เพลิดพิศมัย เมืองใดไร้ธรรมอำไพ เมืองนั้นบรรลัยแน่นอน นี่เนาะ ถ้าเมืองใดไม่มีธรรมนะ เมืองนั้นบรรลัยแน่นอน อันเนี้ยเหมือนกั๋น ถ้าเมืองใดไม่มีเสียงตุ๊เจ้าว่าธรรมนะ เมืองนั้นบรรลัยแน่นอน เนี่ย ต๋อนนั้นนะ ท่านศรัทธาตังหลาย เฮายังได้ยินเสียงตุ๊เจ้าเตศน์ธรรมออกสถานีวิทยุ ท่านผู้ฟังก็ยังเปิดฟังกั๋นอยู่ แล้ววันตี้ 25 เมษานี่จะไปลืมมาปบปะกั๋นเน่อ มาสะเก๊าดำหัวครูบาอาจ๋ารย์ ตี้เปิ้นเตศน์หื้อเฮาฟังนั่นน่ะ เอาสิ่งละอันพันละน้อยมา ก็ปะกั๋นตี้วัดบรรพตสถิตเน่อ วันตี้ 25 ตั้งแต่เจ๊าเลย รายละเอียดก็ฟังต๋ามสปอตต้นโฆษณา วันนี้อาตมาขอนำรายก๋านธรรมะกับพระอินทร์ จากลาท่านผู้ฟังไปแต่เพียงเต้าอี้ก่อน เนื่องในเทศกาลสงกรานต์ เทศกาลปี๋ใหม่เมือง ก็ขอปั๋นศีลปั๋นปอน หื้อปี้น้องศรัทธาเป๋นกำเมียงเน่อ กายกัมมัง วจีกัมมัง มโนกัมมัง สังกิจจะโตสัง อสังกิจจะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโว ดีละอัจจะในวันนี้ก็เป๋นวันดีดิถีอันวิเศษ เหตุว่ารวิสังขารปี๋เก่าอติกันโตก็ล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็ได้มาจุจอดรอดเติงตัง ยังบรรดาท่านผู้ฟังรายก๋านธรรมะกับพระอินทร์จากสถานีวิทยุวัดบรรพตสถิต คลื่น 106.50 เมกะเฮิรตซ์ ทุกผู้ทุกท่านนับต่อแต่นี้ไปไปหน้าก็ขอหื้อบำราศดับหายไปแหยยังสัพพะตุ๊กข์โศกโรคภัยร้อนว่า สัพพะตุ๊กข์สัพพะโศกตั๋วใดตั๋วนึ่งได้มาเกาะกุมลุมลาถูกต้องยังลักษณะก๋ายะอินทรีย์ของมูลศรัทธาท่านผู้ฟัง ก็ขอหื้อได้ก๋ายเป๋นโสมะ ตั๋วใดก๋ายเป๋นโสมะแล้วก็ขอหื้อนำมายังโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยามอยู่ หื้อมีใจ๋ไป หื้อมีโจคปาแป้ข้าศึกศัตรูเป๋นตี้หุมตี้ฮัก ตี้เอ็นดูของเตวบุตรและเตวดาเจ้าตังหลาย ขอจงได้สะเตืองเรืองบานไปด้วยวุฒิธรรมสี่ประก๋าน คืออายุ วรรณะ สุขะ พละ สืบไปจุผู้จุคนนั้นจุ่งจักมีเตี้ยงแต๊ดีหลีตวงนักเตอ